7，過年。過年了幾禮拜，愛去哪行行咧無？ 18，紙炮。現下个紙炮有分當多種。19， 打紙炮。細人在禾埕項打紙炮。 20， 新年。過新年，著新衫。 21， 正月半。 正月半，各地都有燈會。22， 五月節。五月節食粽。 23，䌈粽。五月節大體會䌈粽來食。24， 冬節，冬至。冬節該日，日盡短。冬節食錫圓，係大家一世。